ఫ్రెండ్స్, ఈ స్టోరీని జాగ్రత్తగా వినండి. ఒకసారి గరుడ దేవుడు కైలాస పర్వతం వైపు వెళ్తున్నాడు. ఇప్పుడు ఆయన ఒక చిన్న రంగురంగుల అందమైన పక్షిని చూస్తాడు. అయితే అదే సమయంలో యమధర్మరాజు కూడా కైలాస పర్వతం వైపు వెళ్తూ ఈ రంగురంగుల పక్షిని ఒక రకంగా చూసి వెళ్లిపోతాడు. అయితే ఈ విషయాన్ని గమనించిన గరుడ దేవుడు యమధర్మరాజు ఈ పక్షిని ఇలా చూశాడంటే బహుశా దీని మరణం దగ్గర పడిందేమో అనుకుని దానిని కాపాడేందుకు ఆ చిన్న పక్షిని తన రెక్కలపైన పెట్టుకుని అక్కడ నుండి 10,000 మైళ్ళ దూరంలో ఉన్న అడవిలలో వదిలేసి వస్తాడు. తిరిగి గరుడ దేవుడు యమధర్మరాజును కలిసినప్పుడు ఇలా అడుగుతాడు, మీరు ఆ చిన్న పక్షిని అలా ఎందుకు చూచారని. అప్పుడు యమధర్మరాజు ఇలా అంటాడు, నేను ఆ పక్షిని చూసినప్పుడు ఒక విషయాన్ని గమనించాను. అదేంటంటే ఆ పక్షి ఇక్కడి నుండి దాదాపు 10,000 మైళ్ళ దూరంలో ఉన్న ఒక అడవిలో ఒక పాము చేతిలో చనిపోతుందని. కానీ నాకు ఇక్కడ అర్థం కాని విషయం ఏంటంటే ఇంత చిన్న పక్షి అంత దూరం ఎలా వెళ్తుందని. కానీ ఏదేమైనా ఈ సమయం వరకు అది చనిపోయి ఉంటుందని చెప్తాడు. ఫ్రెండ్స్, మన లైఫ్ లో ఏది జరగాలని ఉంటే అదే జరుగుతుంది. మరణం కూడా అంతే. ఎవరు ఎప్పుడు పోవాలో వాళ్ళు పోతూనే ఉంటారు. దానిని మనం మార్చలేం.